ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ބަސްމޮށުންތެރިކަމުގެ ކުޅަދާނަކަން ދެއްވި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. މި ބަސް ހެޔޮގޮތުގަ ބޭނުންކުރަން ދަސްކޮށްދެއްވި ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އާލުންނާއި މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ޢިއްޒަތްތެރި ޕްރިންސިޕަލް، އިންސާފުވެރި ފަނޑިޔާރުން، ހީވާގި މުދައްރިސުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ބެލެނިވެރިން، އަޅުގަނޑެކޭ އެއްފަދަ ކިޔަވާ ދަރިވަރުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަދު އަޅުގަނޑުމެން މި ކުޑަކުޑަ ރާއްޖެއަށް ބަލާލާއިރު، އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ފަތުރުވެރިކަމުގެ ސަބަބުން ކުރިއަރާފައިވާ ތަހުޒީބު ޤައުމެއް، އެހެން ނޫންތޯ؟ ފަތުރުވެރިކަމުގެ ސިނާއަތަކީ އެ ސިނާއަތެއްގެ މައްޗަށް އިޤްތިޞާދު ބަރޯސާވެފައިވާ، އެންމެ ގިނަ މީހުން ވަޒީފާގަ ގެންގުޅޭ، އަދި އެންމެ ގިނަ އަދަދުން ބޭރު ފައިސާ އެތެރެކުރާ އެއް ސިނާއަތް. ފަތުރުވެރިކަމުން ރާއްޖެއަށް އެތައް ގޮތަކުން ފައިދާތަކެއް ކުރި ނަމަވެސް، އަޅުގަނޑުމެން ގަބޫލުކުރަންޖެހޭ ހިތި ހަޤީޤަތަކީ، ފަތުރުވެރިކަމުގެ ސަބަބުން ރާއްޖެއަށް އެތައް ނޭދެވޭ އަސަރެއް ކުރަމުންދާކަން. އާދެ، ފަތުރުވެރިކަމުގެ ސަބަބުން ރާއްޖޭގެ އިޤްތިޞާދަށް އެތައް ގޮތަކުން ފައިދާތަކެއް ލިބިފައިވާކަން އަޅުގަނޑުމެންނަށް ފެނިގެންދޭ. މިކަމުގެ ސަބަބުން ބޭރު ދުނިޔޭގަ ކުރިއަރަމުންދާ ޓެކްނޮލޮޖީގެ އެކި އެކި ވަސީލަތްތައް ދިވެހިން ދަނީ ދޯޅަވަމުން. އެގޮތުން ރާއްޖެވެސް ވަނީ ޓެކްނޮލޮޖީގެ ގޮތުން ކުރިއަރާފަ. ހަމަ އެއާއެކު ބޭރު ފައިސާ ރާއްޖެއަށް އެތެރެވާ ނިސްބަތް އިތުރުވެ، ރާއްޖޭގެ އިޤްތިޞާދީ ހާލަތު ކުރިއަރާ ދިޔުމަކީވެސް ރާއްޖެއަށް ފަތުރުވެރިކަމުގެ ސަބަބުން ކުރި ފައިދާއެއް. އެހެން ނޫންތޯ؟ އާދެ، މިފަދަ އެތައް ފައިދާތަކެއް ފަތުރުވެރިކަމުގެ ސަބަބުން ކުރި ނަމަވެސް، އަޅުގަނޑުމެން މާދަރީ ބަސް ނެތެމުންދާ ކަމީ ފަތުރުވެރިކަމުގެ ސަބަބުން ރާއްޖެއަށް ކުރަމުންދާ ނޭދެވޭ އަސަރެއް. އަދި ހަމަ އެހެންމެ ބޭރު ދުނިޔޭގެ އާދަތައް ދިވެހިންގެ ތެރޭގަ އާއްމުވެ، މާތްވެގެންވާ އިސްލާމް ދީނާ ދިވެހިން ދުރުވަމުންދާ ކަމީ މިއަދު އަޅުގަނޑުމެން ހިތާމަ ކުރަންޖެހޭ ކަމެއް. އާދެ، އަޅުގަނޑުގެ ވާހަކަކޮޅު ކުރުކޮށްލަމުން ވެސް ދަންނަވާލަން އޮތީ، ފަތުރުވެރިކަމުގެ ސަބަބުން ރާއްޖެއަށް އެތައް ގޮތަކަށް އަސަރުތައް ކުރާކަން. އެ އަސަރުތަކަކީ ބައެއް ހާލަތުގަ އެއިން ފައިދާ ލިބޭ އަސަރުތައް. ނަމަވެސް، އަނެއްބައި ހާލަތުގަ އެއިން ގެއްލުންދޭ އަސަރުތައް. ވީމާ، ފަތުރުވެރިކަން އޭގެ އެންމެ ހެޔޮގޮތުގަ ބޭނުންކުރުމަކީ އަޅުގަނޑުމެން އެންމެން ވެސް ބޭނުންވާ ގޮތެއް. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.